휩시 6칸 화면 세탁기 에러코드 EFL에 대한 조치법을 알려드리겠습니다. EFL 에러는 급수 오류 중 세탁통에 물을 일정 이상 채우질 못할 때 일어나는 에러입니다. 세탁기 급수 라인의 잠금 장치의 개폐 여부를 확인해 주십시오. 이후 세탁기를 끄고 켠 후 다시 동작시켜 보십시오. 문제가 반복될 경우 네이버 대빨전 카페에서 자세한 내용을 확인해 주십시오. 또는 대빨전 카페에 문의글을 남겨주시면 친절히 답변 드리겠습니다. 더 많은 셀프 빨래방에 대한 정보를 원하신다면 네이버 대빨전 카페를 이용해 주십시오.